ความถูกต้องต๋ามจุดประสงค์ หื้อได้สำเร็จ เห็นผลของคนสมัยตะก่อน วัดเปิ้งตุ๊เจ้า ตุ๊เจ้าเปิ้งศรัทธา เขาเปิ้ง อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้า อภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ยะถา วาริวะโห ปูโร คัจฉัง นะ ปะริวัตตติ เอวะมะยุ มะนุสสานัง คัจฉัง นะ ปะริวัตตติ แม่น้ำเต็มฝั่ง ไม่ไหลทวนขึ้นที่สูงฉันใด อายุของมนุษย์ทั้งหลาย ย่อมไม่เวียนกลับมาสู่วัยเด็กอีกฉะนั้น ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณองค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ คุณพระธรรมคำสอนผู้สูงส่ง คุณพระสงฆ์สาวกผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย อันตี้หมู่เฮาเต้าข้าตังหลาย ได้กราบสักการะปู๋จา มาจ๋นถึงวันนี้ และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ โดยความเคารพ กระผม บางครั้งบางคราว โดยความรู้อันน้อยนิด อาจจะเกิดแห่งความพลาดพลั้งในก๋านอู้ก๋านจ๋า ก็ขอขมา ขออภัยไว้ ณ โอกาสนี้ตวย ขอขมาอภัยไว้ ณ โอกาสนี้ตวย และขอเจริญพร มายังโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ศรัทธาญาติโยมผู้มีบุญทุกท่านตี้ติดต๋ามรับฟังธรรมะยามแลง ตางสถานีวิทยุทั้งสองคลื่น ก็คือคลื่นหลักนั้น คลื่น 104.5 เมกะเฮิรตซ์ คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน โดยความเมตตาธรรมของท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ แหมคลื่นนั้นก็คือคลื่นสีขาวในเครือข่าย ไปหลายอำเภอ หลายจังหวัดในภาคเหนือของเฮา โดยความเมตตาธรรมของท่านอาจ๋ารย์พระครูอภิวัฒน์วัฒนาวิกรม เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ และตนตั๋วของอาตมาผู้อู้จ๋า ก็คือ พระครูไพศาลสุตกร เจ้าอาวาสวัดทุ่งปะเกร็ด มาอยู่เป๋นประจ๋ำทุกยามแลงของวันพฤหัสและวันศุกร์ มาเพื่อหยิบพระธรรมนั้นมาต้อน นำกำสอนมาอู้มา นำกำสอนของพุทธองค์นั้นมาอู้มาจ๋า เพื่อเป๋นแสงสว่างนำพาชีวิต และเฮานำเอาไปใจ๊ เพื่อหื้อเกิดเป๋นประโยชน์นั้นเอง โยมป้อโยมแม่ วันนี้เฮาก็อยู่กั๋นในวันศีลวันพระ เดือน 6 เหนือ แรม 8 ค่ำ แหมบ่กี่วันเดือน 6 นั้นก็จะหมดไป เดือน 7 ก็จะขึ้น แหมบ่กี่วันก็จะมีก๋านวันปี๋ใหม่ไทย หรือว่าวันสารทไทย ตี้หมู่เฮาตังหลาย ได้หยุดก๋านหยุดงานในช่วงเดือนเมษา แต่โดยเหตุก๋ารณ์โควิด 19 ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ประเพณีบางสิ่งบางอย่าง ควรจะงดไป ก็งดมา 2-3 ปี๋แล้ว ศรัทธาญาติโยม จะเป๋นแห่ไม้ก๊ำพ่อง ตลอดจ๋นเถิงงานรื่นเริงต่างๆ ก็เป๋นสิ่งตี้หันได้ว่า โรคระบาดโควิด มันมาทำหื้อวัฒนธรรมและประเพณีของเฮานั้น เริ่มตี้จะสูญหายและก็เสื่อมไปโดยธรรมชาติ วันนี้เฮาก็มาอยู่กั๋น โยมป้อโยมแม่ ดินฟ้าอากาศ ก็เป๋นตี้เฮาจะ ดินฟ้าอากาศ วันนี้อากาศฮ้อน และก็มีลมปอฮ้ายปอดีเนาะ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ก็ควรใจ๊ในก๋านพิจารณา ผ่อศึกษาไป วันนี้ตุ๊เจ้าจะได้อู้คำว่าใจ๋มนุษย์ จิตใจ๋ของผู้คนเฮานั้น ถ้าเฮาอู้ไปตี้แห่งความแรกเริ่ม ในก๋านดำรงชีวิตบุคคลเฮา โยมป้อโยมแม่ ต๋ามปี้ในภาษาบาลีตี้อยู่ในเรื่องแห่งจักขุบาล มโนปุพพังคมา ธัมมา มโนเศรษฐา มโนมยา มนัสสา เจ ปะสาเนนะ ภาสติ วา กโรติ วา ตะโต นัง สุขะมันเวติ ชยาวะ อนุปายีติ อนุปายิติ ธรรมทั้งหลายมีใจเป็นประธาน มีใจเป็นใหญ่ เกิดขึ้นจากใจ หากมีใจผ่องใส จะพูดหรือทำอะไรก็ตาม ความสุขย่อมตามเขาไป เหมือนเงาที่ตามตัวไปฉะนั้น ฉะนั้น โยมป้อโยมแม่ เฮามาอู้เถิงว่าจิตใจ๋ของมนุษย์ของผู้คนเฮานั้น เริ่มแรกเดิมทีนั้นก็เป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่าความรู้สึก ความนึก ความกึ๊ด ความอ่าน เป๋นสิ่งตี้ผู้คนเฮานั้น มีความปกติต๋อนแรกๆ นั้น มันจะมีความใสสะอาด และมีความบริสุทธิ์เกิดขึ้น แต่หมู่เฮาตี้จิตใจ๋ของเฮานั้นมีความมัวหมอง หรือว่ามีความว้าวุ่นใจ๋ ก็เพราะว่าอำนาจสิ่งตี้เข้ามาครอบงำก็คืออำนาจจะเป๋นสิ่งอำนาจตี้ว่ากิเลส โลภ โกรธ หลง สิ่งเหล่านี้ ถ้าว่ามันเข้ามาในชีวิตของจิตใจ๋ของเฮาแล้ว มันก็ก่อหื้อเกิดแห่งความมัวหมองนั้นเกิดขึ้น ครูบาอาจ๋ารย์ก็ยังได้อู้จ๋าว่าจิตใจ๋ของผู้คนเฮาเหมือนดั่งน้ำใสในแก้ว ถ้าเฮาอยาก เฮาจะหันได้ว่าถ้าเฮาเอาสีลงไปใน หยดไปลงในแก้วในน้ำนั้น จะเป๋นสีน้ำเงิน น้ำนั้นมันก็เป๋นสีน้ำเงิน ถ้าเฮาเอาสีแดงมาใส่ มันก็ผสมประสานกั๋นไป จากสีน้ำเงินสีแดงมันก็จะออกไปตางน้ำต๋าลเข้ม น้ำต๋าลดำ ผสมผสานกั๋นไปเรื่อยๆ สุดท้ายเฮาจะหันว่าน้ำตี้มันใสๆ นั้น มันก็หายไปจาก เปลี่ยนฐานะไป จิตใจ๋ของผู้คนเฮาก็ต๋าม เป๋นสิ่งตี้เฮาจะหันได้ว่า จิตใจ๋ของเฮานั้นเป๋นถ้าว่าเฮาถูกอำนาจแห่งความโกรธ ความโลภ ความหลง สิ่งเหล่านี้มาครอบงำจิตใจ๋ของเฮานั้นมากเกินไป และสิ่งเหล่านี้มันเกิดขึ้นมาจากไหน มันก็เกิดขึ้นจากมาก๋านปรุงแต่งในจิตใจ๋ของเฮานั้นเอง ถ้าว่าเฮาหันก็ต๋าม เฮาฟังก็ดี เฮาได้ดมกลิ่นก็ต๋าม ได้ลิ้มทิมรสก็ต๋าม ได้สัมผัสก็ต๋าม ถ้ามันบ่ถูกจิตถูกใจ๋ มันก็กลับก๋ายเป๋นแห่งความทุกข์ มันก็กลับก๋ายเป๋นแห่งความเดือดร้อน และความบ่ปอใจ๋เกิดขึ้นนั้นเอง เป๋นสิ่งตี้ผู้คนเฮานั้น บางครั้งบางคราวเฮาก็จะ สิ่งตี้เฮาหันได้ว่ามันครอบงำ อะหยังก็ต๋ามตี้มันบ่ชอบและบ่พอใจ๋ บางครั้งบางคราวเฮาโดนด่า กล่าวว่าต่างๆ นานา โดนเหยียดหยาม ทำหื้อจิตใจ๋ของเฮานั้น บางครั้งบางคราวเฮาเกิด เปิ้นฮ้องว่ามันมาทำร้ายจิตใจ๋ของเฮาด้วยความอำนาจแห่งของความโทสะ มันก็กลับก๋ายเป๋นแห่งคำว่าพยาบาทอาฆาตเกิดขึ้น ในความบ่ปอใจ๋ ตลอดจ๋นเถิงแห่งความโลภ ศรัทธาญาติโยมตังหลาย ถ้าเฮาอยากจะได้สิ่งใด เฮาบ่ได้สิ่งนั้น เมื่อเฮาอยากได้สิ่งใด เฮาบ่ได้สิ่งนั้น มันก็เกิดแห่งความบ่สบายใจ๋ มันก็ก่อหื้อเกิดแห่งความวุ่นวายจิตใจ๋ และเฮาอยากจะเอามีแห่งความชนะ เกิดขึ้นในจิตใจ๋ต๋นตั๋วของเฮานั้นเอง เพื่อเฮาจะได้ในสิ่งของสิ่งเหล่านั้นเกิดขึ้น และเฮาก็บางครั้งบางคราว มันก็เป๋นสิ่งตี้เฮาจะนับว่าเอาชนะคนอื่นนั่นเอง หรือว่าเป๋นสิ่งตี้ผู้เกิดขึ้นไปต่างๆ นานา โยมป้อโยมแม่ นี้ก็คือเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า จิตใจ๋ของเฮาเดิมทีนั้นมีความบริสุทธิ์ พอเวลาก๋านใหญ่มานั้น จิตใจ๋ของเฮานั้นเริ่มมีความขุ่นมัวไปต่างๆ นานานั้นเกิดขึ้น ถ้าเป๋นวัยละอ่อน โยมป้อโยมแม่เฮาก็จะหันกั๋นได้ว่า ถ้าเฮาบ่ได้ดั่งใจ๋ บางคนก็มีความตืบติ๋น บางคนก็ดิ้นคว้าดิ้นขว้าน ไห้กระจองงอแงเกิดขึ้น บางคนนั้นก็บิดหน้าหนีไปต่างๆ นานา เวลาเจริญเติบโตใหญ่ขึ้นมา ศรัทธาญาติโยมตังหลาย เถิงจะเป๋นวัยรุ่นตี้มีความแข็งแรง มีความฮึกเหิม บางครั้งบางคราวก็เอา ถ้าเป๋นป้อจายนี้ก็เอาก๋ำลัง เป๋นตั๋วตัดสิน บ่มีความว่ายอมแพ้ต่างๆ นานาเกิดขึ้น ตลอดจ๋นเถิงวัยรุ่นผู้หญิงปัจจุบัน ข่าวคราวเมื่อแต่ก่อนจะดึงผมตบกั๋น แป๋งลงประจานกั๋นไปต่างๆ นานา นี้ก็เป๋นสิ่งตี้ว่าอำนาจแห่งกำว่าโทสะ และมันมีแห่งกำว่าอาฆาต และเป๋นสิ่งตี้เฮาจะหันได้ก็คือ เฮาโดนเหยียดหยามกำว่าศักดิ์ศรีนั้นบ่ได้นั่นเอง ศักดิ์ศรีแท้ตี้จริงแล้ว ถ้าเฮาใจ๊สติปัญญาในก๋านพิจารณาหื้อมันถ้วนถี่โดยก๋านตี้เฮาบ่ได้ใจ๊ก๋ำลัง แท้ตี้จริงแล้ว ศักดิ์ศรีบุคคลผู้เป๋นบัณฑิต ผู้มีความฉลาด ก็ถือว่าในใจ๊ความกึ๊ดความอ่าน กำอู้กำจ๋า ก็จะทำหื้อเฮานั้นเป๋นผู้มีความชนะ และมีความมีเหตุและมีผลในตางด้านตี้ดี ถ้าโยมป้อโยมแม่อยากหื้อจิตใจ๋ของเฮานั้นบ่มีความขุ่นมัวมากนัก หื้อความขุ่นมัวนั้นมันลดหายลงไป หื้อมีความบริสุทธิ์ นั้นก็คือเฮาต้องลดแห่งกำว่าความโกรธลง ความโลภลง ความหลงนั้นลง และเฮามองทุกสิ่งทุกอย่างในโยนิโสมนสิการ คือก๋านพิจารณาโดยแยบคาย หรือว่ากึ๊ดหื้อลึกๆ กึ๊ดหื้อดีๆ ต่างๆ นานานั้นเอง นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ความขุ่นมัวนั้นมันก็เบาบางลงไป ถ้าว่าเฮาป่อยจิตใจ๋ของเฮาหื้อตกอยู่ในอำนาจของกิเลสมากเกินไป เฮาก็จะเป๋นทาส ตกเป๋นทาสของมันนั้นเอง ถ้าเฮาตกเป๋นทาสอย่างกำว่าโทสะ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ว่า บางครั้งบางคราวก็โดนเถิงคุกเถิงตาราง บางครั้งบางคราวก็โดนเถิงแห่งกำว่าประหาร บางครั้งบางคราวก็โดนเถิงแห่งความเจ็บต๋ายนั้นเกิดขึ้น แต่ถ้าว่าเฮาเป๋นบุคคลผู้อยากจะหื้อจิตใจ๋ของเฮาบริสุทธิ์ ถ้าเฮานึกว่าป่อยเขาว่าไป สักวันนึ่งมันก็ผ่านไป เฮาจะโลภมากทำไม มีมากมายมันก็เอาไปบ่ได้ เฮาใจ๊เพียงแค่เมืองมนุษย์นี้เท่านั้น สุดท้ายเฮาก็จะต้องคืนหื้อกับธรรมชาติไป มีมักพอมีพอกิ๋น มักสะดวกกับก๋านใจ๊ชีวิต ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ต้องก๋านพอประมาณสิ่งเหล่านี้นั่นเอง แต่ถ้าว่าเฮานั้น เฮาบ่มีความเพียงพอ บ่ฮู้จักแห่งกำว่าพอ บ่มีกำว่าพอในจิตในใจ๋แล้ว เฮาก็จะมีแต่ความลำบาก มีแต่ความทุกข์ มีแต่ความวุ่นวาย อยู่ในจิตในใจ๋ของเฮานั้นอยู่เสมอไปนั่นเอง ศรัทธาญาติโยมตังหลาย ใจ๋มนุษย์ของคนเฮานั้น เป๋นสิ่งตี้เฮาจะหันได้ว่า มันรวมเถิงความสุขและความทุกข์ ความบ่สุขและบ่ทุกข์ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นเป๋นผู้ก๋ำหนดนั้นเอง บ่ได้เป๋นโชคชะตาใดๆ ทั้งสิ้น บ่ได้มีพระพรหมเป๋นผู้ลิขิต หื้อเฮาดำเนินชีวิตเหล่านั้นไป แต่สิ่งตี้เฮาหันนั้นก็คือกำว่ากรรมลิขิต ก็คือก๋านกระทำของเฮาทำ หากเฮาทำวันนี้หื้อดีตี้สุด เป๋นคนดีของคนในครอบครัว ดำรงอยู่ในศีลในธรรม และหมั่นสร้างบุญกุศล หมั่นสร้างบุญญาบารมีหื้อกับต๋นตั๋วของเฮานั้นเอง และมองโลกในทางด้านที่ถูกต้อง ในทางด้านที่ดี ก็ถือว่าเฮานั้นดำเนินชีวิตแล้วมีจิตใจ๋แห่งความสุขนั้นเกิดขึ้น แต่ถ้าว่าเฮานั้น อู้โทร อู้วิทยุเด้อ จัดรายก๋านอยู่เจ้า ศรัทธาญาติโยม ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ก็ลองศึกษา ตรึกตรองพิจารณา กำว่า บางสิ่งบางอย่าง ถ้าเฮาเป๋นอิสระ จิตใจ๋ของเฮานั้นมีแห่งกำว่าอิสระ คนเฮาทุกคนนั้นบ่อยากจะโดนแห่งกำว่าควบคุม ถ้าเฮาโดนแห่งกำว่ากิเลสควบคุมจิตใจ๋ของเฮานั้นมากเกินไป มันก็จะมีแห่งความวุ่นวาย และเฮาก็จะทำไปต๋ามเปิ้นสั่ง อันนี้ก็คืออุปมาเหมือนว่า ทำงานมีคนตี้มาควบคุมบังคับบัญชาของต๋นตั๋วของเฮาทำสิ่งนั้นสิ่งนี้ คนทุกคนเฮานั้นชอบความเป๋นอิสระ หรือว่าตี้ว่าเป๋นประชาธิปไตยเหมือนกั๋นทุกคน ทุกคนบ่อยากจะเป๋นตกเป๋นทาสของคนใดคนนึ่ง ถ้าเฮาตกเป๋นทาสของคนใดคนนึ่ง เขาชี้แนวทางไหนเฮาก็จะต้องทำ ทำสิ่งนั้นสิ่งนี้ บางครั้งบางคราวเฮาบ่อยากจะทำ ในเมื่อเขาสั่งแล้ว เฮาก็จะต้องทำ จิตใจ๋ของคนเฮาก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ถ้าว่าอำนาจแห่งความโลภ เฮาอู้เถิง อุปมาเหมือนดังว่า เฮาเป๋นหนี้เป๋นสินผู้คนอยู่มากมาย ถ้าว่าเฮาเป๋นหนี้ร้อยละ 20 เขาก็มาเก็บกู้วันกู้วัน วันพูกบ่มีจะหื้อ โยมป้อโยมแม่ จิตใจ๋ของตี้มันเป๋นตั๋วความโลภ เอาเงินเอาทองเปิ้นมาใจ๊แล้ว แล้วต่อไปเฮาจะได้ใซ้ ถ้าว่ามันบ่มี โยมป้อโยมแม่ มันก็จะต้องได้หลบได้ซ่อน มันอยู่บ่เป๋นสุขนั่นเอง มันมีแต่ความวุ่นวายเกิดขึ้น ความเดือดร้อนเกิดขึ้น ไปต่างๆ นานา นี้ยกตั๋วอย่างอุปมาหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น เพราะว่าอำนาจแห่งความโลภต๋อนแรก เพราะว่าเงินเฮาบ่ปอใจ๊ เฮาก็ไปกู้ร้อยละ 20 ต๋อนแรกมาได้มีความสุขอยู่ แล้ววันต่อมานั้นเริ่มมันจะมีความทุกข์ เริ่มมีความกังวลไปต่างๆ นานา ต๋อนสุดท้าย เฮาบ่มีจะหื้อเขา เขาก็จะต้อง หมู่หมวกกั๋นน็อกก็จะต้องมา แล้วเฮาก็จะอยู่บ้านอยู่จองบ่ได้ หนีไปอยู่บ้านอื่น บ้านเปื้อนบ้านฝูง ปู๊นจะปิ๊กเข้าบ้านเข้าจองเป๋น 3 ทุ่ม 4 ทุ่ม บางคนก็เป๋นตี 1 ตี 2 นี่แหละศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า นี้ก็คือตกอยู่ใต้อำนาจแห่งความโลภ นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันหลากหลายประก๋านเกิดขึ้น ตี้เฮาจะมีความศึกษาในชีวิตของคน ผู้คนเฮา ถ้าเฮาตกอยู่ในใต้อำนาจแห่งความเป๋นคนขี้โขด เป๋นคนตี้เฮาเป๋นบุคคลตี้มีความเป๋นคน เฮาชอบเป๋นคนมักโกรธ อะหยังบ่ตันใจ๋ จะมีความเอ็กตะโรนั้นเกิดขึ้น ถ้าเฮาจ่มบ่อยๆ ด่าบ่อยๆ มากนักเกินไป แต่ถ้าว่าป้อจายสามีของตั๋วเอง ธรรมชาติของผู้หญิงนั้น เปิ้นฮ้องว่าเป๋นคนฮู้มาก อู้ย่อย ธรรมชาติของป้อจายนั้น เป๋นคนตี้มีความหนิม อู้บ่ฮู้เรื่องก็ตี๋กั๋น อย่างนี้เป๋นต้น ถ้าว่าเฮาเป๋นคนตี้มีบ่ได้ดั่งใจ๋เฮา หันเปิ้นยอมเฮาก็เอ็กกะด่าไปต่างๆ นานาเกิดขึ้น และเฮาบ่หื้อเกียรติ คนเฮามันก็มีความขีดจ๋ำกัดแห่งความเก็บกดเหมือนกั๋น บางครั้งบางคราวเป๋นสิ่งตี้ว่าอดเหลือบ่ได้ ป้อบ้านอดเหลือบ่ได้ ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวก็บุบหูตี๋ต๋าตี๋กั๋น ไปต่างๆ นานา ป้อจายเปียบผม แม่ญิงบ่ฮู้จะเยียะอย่างใด ก็ไปเปียอันนั้นของป้อจาย สวะ ปะสวะ เอ้า สวะ พร้อมกั๋น สวะ สวะ อย่างนี้เป๋นต้น เนี่ยแหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองพิจารณากั๋นไปตวย เฮาก็หันได้ว่าอำนาจของกิเลสนี้มันมีมากเหลือเกิน ถามว่ากิเลสเหล่านี้มันมีอยู่แล้วหรือยัง มันมีอยู่แล้วศรัทธาญาติโยมตังหลาย มันมีทุกคน บ่ว่าจะเป๋นพระสงฆ์องค์ข้าเจ้า บ่เป๋นว่าจาวบ้านเจ้า บ่ว่าจะเป๋นใผก็ต๋าม แต่ใผจะมีนักมีน้อยนั้น มันมีแหมกำนึ่ง เฮาจะหื้อมันมีนัก เฮาก็ต้องตกเป๋นทาสของมันอยู่ร่ำไป บ่มีตี้สิ้นสุดนั่นเอง เหตุของแห่งความกิเลสตัณหานั้นมันมาจากไหน ก็คือสิ่งตี้มันเข้ามากระทบกั๋น วัตถุภายนอกเข้ามากระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮานี้เอง มันก็เป๋นตั๋วต้นเหตุแห่งคำว่าตัณหา แต่ถ้าว่าเฮานั้นบ่ปรุงแต่งมากเกินไป เฮาบ่ถือเนื้อถือตั๋ว เฮาบ่มีความอีโก้มากเกินไป มันก็จะทำหื้อเฮาบ่มี เปิ้นฮ้องว่าบ่มีความยึดมั่นถือมั่น ในเรื่องแห่งจิตใจ๋เฮาบ่หลงใหล ไปว่านี่ก็คือร่างก๋ายของเฮา นี่ก็คือจิตใจ๋ของเฮา อย่างนี้เป๋นต้น ถ้าเฮากึ๊ดพิจารณาว่า เฮากระทำสิ่งนั้นแล้วเฮาจะได้สิ่งใดมา ศรัทธาญาติโยม บางครั้งบางคราวก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็หันได้ว่า อย่างกับครูบาอาจ๋ารย์กับลูกศิษย์ลูกหา ตุ๊เจ้าก็เกยอู้กับลูกศิษย์ของตั๋วเองว่า ถ้าบ่อยากจะหื้อตุ๊ลุงเดือดด่า ก็หื้อมีความรับผิดชอบทำหน้าตี้ของตั๋วเองนั้นดีตี้สุด แต่ถ้าว่าอยากจะหื้อป้อสูเขาหัวฮ้อน หรือว่าหื้อตุ๊ลุงฮ้อน ก็คือทำงานผิดปกติ ตุ๊ลุงก็ต้องเดือดต้องด่า กำว่าเดือดด่านี่ชอบก่อ ก็บ่มีใผตี้ชอบ แต่สิ่งตี้คนเฮานั้นชอบก็คือเสียงตี้บ่โดนด่า แล้วยิ่งหยังเฮาจะต้องทำบ่หื้อโดนด่า ก็คือเฮาทำงานปกติต๋ามตี้เฮาได้รับผิดชอบเสีย มันนั้น มันก็เป๋นสิ่งตี้ดีเกิดขึ้น และเฮาก็สบายใจ๋ และเฮาก็จะบ่โดนเดือดโดนด่า นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาตังหลายเฮาก็จะหันได้ว่า ก๋านกระทำของเฮานั้นเอง จะทำหื้อจิตใจ๋ของเฮาบริสุทธิ์ จิตใจ๋ของเฮาจะเป๋นอิสระหรือไม่ ก็ขึ้นอยู่ตี้ก๋านกระทำของเฮานั้นเอง ถ้าโยมป้อโยมแม่ อยากจะหื้อเปิ้นเล่าขวัญนินทาก็ลองไปแอ่วว่าหั้นว่านี่ ก๋านเดียวก็ตึงมีกำนินทาเข้ามา ตลอดจ๋นเถิงบุคคลตี้ชอบนินทากาเลจาวบ้านจาวจอง ลองไปนั่งอู้กั๋นสักห้าคน ถ้าใผเตียวออกไปคนแรก คนนั้นน่ะจะโดนนินทาก่อน นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ โอ้ ว่านะ ผ่อมีสร้อยมีทอง ทองตี้ห้อยคอนั้นบ่เจียมตั๋ว ตั๋วเก่าจ๋นหื้อเป๋นทองป๋อม เนี่ย ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวเฮาจะหันได้ว่า ความนินทากาเล มันก็ตึงบ่ป๊นนะ แต่เป๋นสิ่งตี้เฮา อะหยังก็ต๋าม เฮาอยากมีเรื่อง เฮาก็ไปแสวงหาเรื่อง ถ้าเฮาบ่อยากจะมีเรื่อง เฮาก็บ่ต้องหาเรื่อง เนี่ย โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เยียะ ในก๋านใจ๊ชีวิตของคนเฮา แต่ถ้าว่าเฮาจะหื้อหมดความเป๋นกิเลสต่างๆ นี้ มันก็ต้องใจ๊เวลาเมินพอสมควร บ่วันนี้ก็วันหน้า บ่วันหน้าก็ปี๋หน้า บ่ปี๋หน้าก็จาติหน้า ศรัทธาญาติโยมตังหลาย ถ้าเฮาหมั่นหื้อ หมั่นป่อยวางเสียพ่อง ทุกสิ่งทุกอย่างมันตึงบ่ได้เหมือนดั่งใจ๋ เพราะเฮาก็บ่ได้เหมือนดั่งใจ๋ใผ จะหื้อคนอื่นเหมือนดั่งใจ๋เฮา มันก็คงเป๋นไปบ่ได้ เฮาก็จะเยียะ ศรัทธาญาติโยมตังหลาย จิตใจ๋ของเฮานั้นก็จะมีความสบาย ใผเป๋นอะหยังละ รถฟีบอแม่นละ โยมป้อโยมแม่ และความสุขตี้คนเฮาต้องก๋าน ความสุขภายนอกแห่งความเป๋นคนในโลกฆราวาสนี้ เป๋นสิ่งตี้บุคคลเฮาตังหลาย ขีหิสุขคาถา ว่าด้วยเรื่องแห่งความสุขของจาวบ้านคฤหัสถ์ โยมป้อโยมแม่บางท่านบางคนนั้นก็มีความเข้าใจ๋แล้ว เฮาอู้เถิงว่าบนโลกใบนี้ ชีวิตนี้ สิ่งตี้คนเฮาต้องก๋านความสุข ก็คือสุขประก๋านแรก สุขเกิดแต่ความมีทรัพย์ อัตถิสุขะ ศรัทธาญาติโยมตังหลาย ถ้าว่าเฮามีเงินมีทอง ใจ๊สอย เฮาบ่เป๋นหนี้บ่เป๋นสินใผ และเฮาก็มีบ้านมีจอง มีตี้มีนา มีลูกถ้อยอยู่ฟังกำ มีเงินมีทอง ปอหายปอดี เฮาก็มีความสุข แต่ถ้าว่ามันมีมากๆ มันก็เป๋นความตุ๊กข์ ความตุ๊กข์อย่างใด ศรัทธาญาติโยมตังหลาย ถ้าทรัพย์สินมรดกอยู่มากมาย ต๋อนเมื่อเวลาเฮาใก้หมดลมหายใจ๋ เฮาเฒ่าแก่ชรามา ศรัทธาญาติโยมตังหลาย เฮาจะหื้อคนนั้นนักก็บ่ดี ก็หื้อคนนี้น้อยก็บ่ดี จะหื้อเต้ากั๋น คนตี้ปฏิบัติปัดปู๋ตั๋วของเฮานี้ มันมีความกตัญญูอยู่มากมาย แหมคนนึ่งบ่เอาไหน ต๋อนตี้เฮาจะใก้หมดลมหายใจ๋ โอ้ย แม่อยากกิ๋นอะหยัง อี่ป้ออยากกิ๋นอะหยัง ต๋อนตี้เฮากิ๋นได้ ไปได้ ศรัทธาญาติโยมตังหลาย บ่ซื้อมาหามาหื้อกิ๋น แต่เฮาได้กิ๋นกับลูกตี้อยู่ใก้ต๋นตั๋วของเฮา ปฏิบัติปัดปู่ของเฮานั้นอย่างดี ต๋อนสุดท้าย ถ้าเฮาแบ่งมรดกบ่ลงตั๋วกั๋น คนตี้ปฏิบัติปัดปู่ของเฮานั้นได้นัก แต่ลูกตี้บ่เข้าเอาไหน บางครั้งบางคราวอี่แม่ อี่ป้อ อ้ายก็เป๋นลูกอี่ป้ออี่แม่ดู ยังได้ว่าแบ่งทรัพย์สินยังบ่เสมอกั๋น เนี่ย ศรัทธาญาติโยม มันก็เป๋นตุ๊กข์อย่างนี้ แต่ถ้าว่าเฮามีพอประมาณ ปอฮ้ายปอดี ถ้ามีมากเกินไป อย่างกับเจ้าสัว ศรัทธาญาติโยมตังหลาย เอาละ ต่างคนก็ต่างตี้จะต้องก๋าน แห่งกำว่าทรัพย์มรดกต่างๆ ต่อมา สุขเกิดแต่ก๋านใจ๊จ่ายทรัพย์ในก๋านบริโภค ถ้าว่าเฮามีสตุ้งสตางค์ มีเงินมีทองใจ๊สอย ชีวิตของเฮาก็มีความสุข ดำเนินชีวิตของเฮาอย่างสบายสบายสบาย แต่ถ้าวันใดบ่มีเงิน บ่มีสตางค์ ติดหนี้ติดตั๋ว ศรัทธาญาติโยมตังหลาย เฮาอยากจะกิ๋นหั้นกิ๋นนี่ สตุ้งสตางค์ก็บ่มี มันไปตี้ไหนก็หน้าแห้ง ไปตี้ไหนหน้าก็บ่จุ่ม ศรัทธาญาติโยม ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ถ้าเฮามีทรัพย์ เฮาใจ๊จ่ายทรัพย์ อย่างความถูกต้อง อย่างมีสติ เฮาก็อยากกิ๋นอะหยังเฮาก็ได้กิ๋น เฮาอยากจะได้สิ่งหยังเฮาก็ได้ซื้อ เฮาอยากจะทำบุญทำทานเฮาก็ได้ทำ อย่างนี้ นี่ก็คือความสุขก๋านใจ๊จ่ายทรัพย์ ต่อมา ตี้คนเฮาปรารถนามากตี้สุด ก็คือสุขเกิดแต่ความบ่ต้องเป๋นหนี้ อนะนะสุขะ ก็คือสุขบ่เป๋นหนี้ ศรัทธาญาติโยม ความเป๋นหนี้เนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่ามันเป๋นความตุ๊กข์ขนาด ถ้าบุคคลใดบ่มีหนี้บ่มีสินอะหยัง เต้ากับว่าคนนั้นเกิดมาบ่มีโรคภัยไข้เจ็บมาเบียดเบียน เนี่ย ศรัทธาญาติโยม ก็เป๋นสิ่งตี้ผู้คนเฮานั้น และสังเกตได้หันได้ว่า ความสุขบ่เป๋นหนี้เป๋นสิ่งตี้ดีมากตี้สุด ต่อมาก็คือสุขแต่ก๋านประกอบงานตี้ปราศจากโต้ษ คืออนวัชชสุข สุขะ ก็คือความสุขตี้เฮาทำงานสุจริต มันบ่ผิดกฎหมายบ้านเมืองอาญาต่างๆ นานาเกิดขึ้น แต่ถ้าว่าเฮาทำอาชีพในก๋านตี้ว่ามันผิดกฎหมายอาญาบ้านเมือง มันก็ต้องมีก๋านหลบๆ ซ่อนๆ ไปต่างๆ นานา มันก็บ่มีความสุขนั่นเอง มันก็มีแต่ความทุกข์ นี่โยมป้อโยมแม่ก็ลองได้ศึกษาและพิจารณาดูกั๋นดี ทุกสิ่งทุกอย่างนั้น อยู่ตี้ต๋นตั๋วของเฮานั้นเป๋นคนตี้กระทำและปรุงแต่ง ถ้าเฮาอยากจะหื้อจิตใจ๋ของเฮานั้นมีความสุข มีจิตใจ๋ของเฮานั้นเป๋นอิสระ ก็หื้อลดละเรื่องกิเลส เรื่องโลภโกรธหลง และก็มาเรื่องแห่งความสุขบนโลกใบนี้ตี้คนเฮาต้องก๋าน สุขเกิดแต่ความมีทรัพย์ สุขเกิดก๋านใจ๊จ่ายทรัพย์ สุขบ่เป๋นหนี้บ่เป๋นสิน สุขประกอบก๋านงานตี้สุจริตอันปราศจากโต้ษอาญาบ้านเมือง วันนี้ก็ขออนุโมทนากับแม่วิไล วรุณหการเด้อ ตี้ได้เป๋นเจ้าภาพสร้างห้องน้ำ ตี้ได้บูรณะห้องน้ำ 5,000 บาท 5,500 บาท 5,500 บาท และก็ถวายจตุปัจจัยปู๋จา แม่นั้นสร้างห้องน้ำ บูรณะห้องน้ำเพื่ออุทิศบุญกุศล ไปเถิงยังป้อเต็กเคียงแซ่กอ แม่คำดวง แม่คำด้วง วรุณหาการ และก็นายประเสริฐ วสุหาการเนาะ ขออภัยแม่ แล้วก็ถวายสร้างบุญญาบารมีไว้กับตนกับตั๋วตวยเนาะ อนุโมทนากับโยมแม่วิไล สุทันหาการ อยู่ตางดอยสุเทพเนาะ ก็ขออนุโมทนาเด้อ วสุหาการ วสุหาการเนาะ วสุหาการ เจ้าป้อโยมแม่ได้เป๋นเจ้าภาพเนาะ ขออนุโมทนาบุญตวยตี้บูรณะห้องน้ำ โยมป้อโยมแม่ท่านใดตี้ติดต๋ามรับฟัง วันนี้ก็มีตังโยมปี้สายเขียว เขียวดีเนาะ บ้านดอนไฟหางดง โอ้ บ่ได้ไปแอ่วหาเยี่ยมเยียนเมินละ มีแม่ทองคำ ทิพย์วงศ์คำ บ้านเสาหินเนาะ จังหวัดลำปูน แม่จันเพ็ญ คำโพธา ตางบ้านมีใผพ่องหาตี้ฮับฟังอยู่ ตะวานี้ตางสายเหนือนักเด้อ สายเหนือนัก ตะวานี้ตางฝางแม่อายไชยปราการมาครบหมด มีสันทรายเนาะ ตี้ฮับฟังกั๋น วันนี้จะมีตางใดมาพ่องหา โทรเข้ามาได้ 063-163-9950 เจริญพร แม่ประกายพฤกษ์สารภี ไหว้สาเจ้า เจ้า เปิ้นว่าบ่มีหนี้บ่มีแม่อย่าเจ้า มันก็มีหนี้ มีหนี้อยู่หน่อยเนาะ เออ จะคืนข่าวอันเนี่ย เปิ้นเซาะหาญาติอะ หยังอะ อันมี 500 ล้านอะ ญาติบ่มีอะ โอ้ เดี๋ยว ให้เป๋นอ้ายของแม่อะ ก็ดีไปฮับมรดกกั๋น เปิ้นมีทรัพย์เต้าใดก่อ 500 ล้านก่อนน่ะ อี่แม่หันธรรมก่อ สุดท้ายก็เอาตั๋วไปบ่ได้เนาะ เออ เจ้า ต๋ายได้ 15 วันน่ะ บ่มีใผฮู้อะ มันก็เป๋นทรัพย์แผ่นดินไปยากอะ เจ้า เจ้า ให้ เดี๋ยวเปิ้นประกาศเซาะหา เซาะหาญาติ คนใดก็เป๋นญาติเนาะ นะ 500 ล้าน เจ้า บุญรักษา เจ้า แล้วแม่มีกี่ล้านน่ะ ฮะ แม่มีกี่ล้าน มีก็หลายล้านเหมือนกั๋นนะ มันขายบ่ได้เตี้ย อ๋อ เจ้า เจ้า บุญรักษาเด้อ ขายไปแล้ว บุญรักษาเด้อแม่เด้อ อ้าว 0631639950 0631639950 เจริญพร เจ้า ไหว้สาเจ้า เจ้า ว่าจะใดพ่องฮะ แม่ แม่มีกี่ล้าน อันนี้มีล้าน ล้านเจ้า ล้านเจ้ามันยังไม่กิ๋นแม่เฒ่าอย่าท่าน เออ แม่ฟังตี้ไหนกั๋นเนี่ย จอมตองก้าเนี่ย ดอยหล่อเจ้า อ๋อ ดอยหล่อเนาะ เนาะ เจ้า เจ้า จ๋ำได้ปะ จ๋ำได้ก่ะ จื้อหยังก็ ลืมไปแล้วฮะ จ้ะ แม่หลวงปาน แม่หลวงปาน แม่หลวงปานเนาะ บ้านท่าโซก หมู่ 10 ดอยหล่อ เจ้า ตะวากั๋นจดอยู่แม่ เออ ฟังต้านอู้ก็ม่วนแต๊ ฟังแล้วเป๋นไงบ้าง สบายใจ๋ก่อ สบายใจ๋เจ้า เข้าใจ๋ เข้าใจ๋ก่อ เข้าใจ๋เจ้า จ้ะ หื้อก๋ำลังใจ๋ตวยเด้อต้านเด้อ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า ต้านออกกี่วันน่ะเจ้า วันพัดวันศุกร์เนาะ 2 วันเนาะ จ้ะ จ้ะ เจ้า เจ้า จ้ะ แม่ฟังคลื่นสีขาวเนาะแม่เนาะ แม่นเจ้า เจ้า แม่นก็ชัดเจนดี คลื่นสีขาว เมื่อก่อนนี่ฟังต้านอะหยัง คลื่น 96 แม่นบ่ เจ้า คลื่น 96 ก็อยู่ ประเดี๋ยวก็อยู่ เจ้า วันจันทร์วันอังคารเนาะ เจ้า 3 โมงถึง 4 โมง ฟังต้านคลื่น 96 นะแก เจ้า เนาะ เจ้า เจ้า ไหว้สาเจ้า บุญรักษา เจ้า โทรเข้ามาได้เด้อ 063 163 9950 เดือนนี้วัดปัจจุบันมีอยู่สองงานสี่ไฮ่ แบ่งตี้ป่าปาหมู่บ้านเอาไว้ จ๋ำนวนเนื้อตี้นึ่งงาน มีลูกพระเณรยังวัดวามาจ๋ำพรรษาหลายรูปกับกั๋น เจ้าอาวาสอยากสร้างอาคารสร้างกุฏิ โทรเข้ามาได้เด้อ 063 163 9950 กิ๋นตานใผบ่ได้บังคับ ตานน้อยตานนักสุดแล้วแต่ใจ๋ ต๋ามเจตนาศรัทธาตังหลาย ต๋ามใจ๋ใผจะบริงา จา เจริญพร ไหว้สาเจ้า เจ้าแม่ ท่านอาจ๋ารย์ เจ้าแม่ แม่ฟังอยู่เนาะ เจ้า ฟังอยู่เนาะ เจ้า ดีละ ฟังตี้ไหน แม่อยู่แม่แจ่มนะ แม่ขันแก้ว แม่แจ่ม โอ้ เจ้า แม่ขันแก้ว แม่แจ่มเนาะ เจ้า แต่ว่าแม่ก็ฟังบ่ตันโทรสักครั้ง อ๋อ ดีละ แม่ฟัง ติดต๋ามฟัง ตุ๊ เออ ฟัง โอ้ ตุ๊เข้าใจ๋ยากว่าเข้าใจ๋ง่าย เข้าใจ๋ง่ายเจ้า แม่ฟังเข้าใจ๋ง่ายดี โอ้ เจ้าเนาะ แม่แจ่มเป๋นจะไดพ่องแม่ บ่เป๋นหยังนะ มัน อันนี้ก็ฝนก็บ่ตก ฮ้อน ผักหวานมีก่อ หยังเจ้า ผักหวานมีนักก่อ เออ เดี๋ยวก็เจอ โอ้ มันกัดกันแล้ว ส่งมาหื้อพ่องเด้อ เจ้า อันนี้ถ้าจะอยู่วัดไหน อยู่เพ่ ตุ้งปากเกร็ด แม่โจ้สันทรายเพ่นะ อ๋อ เจ้า ปี๋นี้แม่ก็ไปแอ่วเก้าวัด ไปแอ่วหาต้านตุ๊ลุงยอง ไปแอ่วหาต้านอาจ๋ารย์บรรจง แล้วก็วัดแหมหลายวัด แม่บ่ไปเถิงวัดต้าน โอกาสหน้าก่อนเนาะ เจ้า เฮามันอยู่ไก๋ อยู่ปู๊นนะ อยู่ไก๋แม่มันกิ๋นก๋อย เออ กิ๋นอะหยังก็เอาอะเนาะ เจ้า อยู่ไก๋ เจ้า โควิดนักเนี่ยต้านอาจ๋ารย์ โอ้ มันตึงมีกู้ตี้กู้ตางแม่เอ้ย แม่แจ่มนี่นักขนาดเมื่อก่อนน่ะ แม่ แม่ได้รับวัคซีนกี่เข็ม แม่ได้รับสองเข็มละ แม่เอาสองเข็มปอ โอ้ สองเข็มบ่ปอแต๊แม่ เออ ปอละ แม่บ่ค่อยปอฉีดยา แม่กั๋ว กั๋วอี้หยัง กั๋วกระต่าย บ่กั๋วกระต่าย เนาะ แม่จะหมดวันไหนอยู่บ้านเนี่ย เจ้า ดีแก่ ดีแก่ บุญรักษาเด้อ เจ้า อ้าว โทรเข้ามา 063 163 9950 วันนี้แม่แจ่มมาเด้อ แม่ขันแก้วเนาะ อนุโมทนาตวยเด้อ ติดต๋ามรับฟังกั๋น สายใต้มาแฮงวันนี้แน่ สายเตือมา สายเหนือมาแฮงเฮ้ย มีสารภี ดอยหล่อ แม่แจ่ม เอ้า ใผจะโทรเข้ามา โทรมาได้เด้อ โยมป้อโยมแม่ ต้านผู้ฟัง 063 163 99 2550 เจริญพร ไหว้สาเจ้า ท่านอาจารย์ เจ้า แม่ นันทารามเน่อ สาวแก้วนันทารามเจ้า อยู่ตี้ไหน นันทารามฝางเจ้า อ๋อ ฝางเนาะ ฝาง เออ บ่เกยโทร บ่จ้างโทรนะฝาง เออ ตี้ตะวาแม่สายสุดท้ายนั่นเนาะ เจ้า ฟังกู้ต๋นกู้องค์เน่อ ใผก็ตึงบ่จ้าง แม่จ้าง ใผตึงบ่จ้างมาตั้งแต่เกิดน่ะ เจ้า ฝึกไป ฝึกไป เนาะ แม่ก็บ่เกยนะ เจ้า บุญฮักษาเด้อแม่เด้อ เจ้า เจ้า ไหว้สาเจ้า เจ้า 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 0631639950 0631639950 ต๋อนนี้ 5 โมงแลง 50 นาทีเนาะ 5 โมง 50 นาที หรือ 17 นาฬิกา 50 นาที ยังมีเวลาเยอะแยะเนาะ ใผ ใผอยากจะโทรก็โทรมาเด้อเจ้า เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า เจ้า ว่าจะได้ โอ้ ดักปิ้งไปเหีย ฮัลโหล แม่ สายหลุดไปแล้วเนี่ย ฮัลโหล โอ้ สายหลุดแต๊เลย เดี๋ยวก่อนนะ แม่โทรมาใหม่เด้อ สายหลุดไป อ้าว โทรเข้ามาได้เด้อ 0631639950 เจริญพร แม่ ไหว้สาเจ้า เจ้าแม่ จอมตอง ข่วงเปา หมู่ 11 เจ้า จอมตอง ข่วงเปา หมู่ 11 เนาะ ฮับฟังอยู่นะแม่เนาะ ตอนแรกมันโทรมาตอนเว้นนี่แหละ ธรรมดาน่ะแม่ เนาะ ฟังชัดเจนดีจ้ะ เออ ชัดเจนดี ห้วยตองสักเนาะ ตองห้วยตองสักนะจ้ะ เจ้า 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 ฟังห้วยตองสัก ฮ้อนก่อแม่ จอมตองอะ เจ้า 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 บุญฮักษาเด้อแม่เด้อ บุญฮักษาเด้อ โทรเข้ามาได้ 0631639950 เจริญพร ไหว้สาเจ้าตุ๊ลุงเจ้า แม่ เจ้า สาวรักษ์ ชัยปราการเจ้า แม่สาวรักษ์ ชัยปราการ เจ้า ฟังจุดหยุดอยู่นะเจ้า เจ้า ฟังกู้แลงเจ้า โอ้ อนุโมทนาตวยเด้อแม่เด้อ เจ้า อนุโมทนาบุญตวย ไหว้สาเจ้า เจ้า อ้าว ใผจะโทรเข้ามา โทรเข้ามาได้เนาะ เจริญพร ไหว้สาเจ้า เจ้า อาจารย์ปัญญาโส ป่าตาดเจียงใหม่นะเจ้า อ๋อ ป่าตาดเจียงใหม่ โอ้ ฟังอยู่นะเจ้า คนฮับฟังตางป่าตาดนักก่อแม่ เจ้า เจ้า ฟังแล้วเป๋นจั่งใดพ่อง อ๋อ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า เจ้า เจ้า อนุโมทนาเด้อ เจ้า เจ้า บุญรักษาเจ้า อ้าว โทรเข้ามาได้ 0631639950 ขอเป๋นสองสายสุดท้ายเนาะ กั๋นเดี๋ยวก็จะคืนเวลาหื้อตางสถานี ก็จะมีสปอร์ตงานประชาสัมพันธ์ของวัดของวาต่างๆ เนาะ เจริญพร เจ้า นมัสการเจ้า เจ้าแม่ นมัสการแม่สาว อำเภอแม่อายเจ้า โอ้ แม่อายมาแล้วเนาะ ฟังมาแล้วเนาะ ฟังอยู่เน่อเจ้า เจ้า ก๋ำลังใจ๋ต้านเจ้าคุณนะเจ้า เจ้า เข้าใจ๋ก่อแม่ ฮะ เสียงกับหน้าต๋าบ่ใค่เหมือน บ่ใค่เหมือนกั๋น เอา หน้าต๋ามันอย่างใด หน้าต๋ามันหนุ่ม เหมือนว่าหน้าต๋ามันแก่ หน้าต๋าหนุ่มกว่า เสียงใค่แก่ไปหน่อย เออ ธรรมดาก็ อาจ๋ารย์ยงน่ะกะ อาจ๋ารย์ยงล่ะ เออ เสียงแก่แล้วกะตั๋วหนุ่มเดียว ธรรมดาน่ะแม่เนาะ เจ้า เจ้า ผู้ใหญ่นี่ก็บ่หัน เจ้า ธรรมชาติ เจ้า ก๋ำลังใจ๋นะเจ้า เจ้า บุญรักษาแม่ นมัสการเจ้า เจ้า 0631639950 แม่จันเพ็ญ ขอสาย เจริญพร สวัสดี นมัสการเจ้า เจ้า เจริญพร ทางเวียง เจียงใหม่เจ้า อ๋อ เจียงใหม่เนาะ ในเมืองนะแม่เนาะ ก๋ำลังใจ๋เจ้า ในเมืองเนาะ ฟังทุกวันเจ้า ทุกองค์เจ้า เจ้า ดีละแม่ มี เจ้า เปิ้นฮ้องว่า เฮามีธรรมะอยู่ในหัวใจ๋ นมัสการเจ้า เจ้า เจ้า บุญรักษาเจ้า โอ้ วันนี้มีหลายสาย มีตังฝาง มีตังแม่แจ่ม ดอยหล่อ หางดง เนาะ สารภี อำเภอเมือง เนาะ เจ้าต้าน เจ้า ต้านมาเก็บผักละเน่อ สวนตี้นา โอ้ ผักละนักกะ เจ้า ผักละตี้ข้างหอแม่นี่เป๋นสวนของแม่แฟนแม่ เออ ว่างอยู่เป๋น เจ้า 2-3 ไฮ่ ผักละ ผักละมัน ถ้ามันหอมนี่เอาก่ะ ผักละเหม็นบ่เอาเด้อแม่เด้อ แก๋งลำนะต้าน แก๋งใส่บ่าถั่วเนี่ยลำดี แม่จะแก๋งในค่ำเนี่ย โอ้ ดีแม่ กิ๋นผัก เจ้า กิ๋นไม้น่ะดีเนาะ ตั๋วหนุ่มเนี่ยเนาะ อย่างแก่อี้ เออ เป๋นตุ๊อุ๊ยแล้วก็ เสียงน่าเอ็นดูก่ะแม่ว่า ฮะ น่าเอ็นดู น่าสงสาร เสียงน่าเอ็นดู เจ้า เจ้า บุญรักษาเด้อแม่เด้อ สาธุ เออ ก๋ำลังใจ๋เน่อ เจ้า แม่เพ็ญ สาธุ บ้านต้าข้ามเนาะ อันนี้ก็ คนกิ๋นคนตานเหมือนกั๋นเนาะ ฮับฟังมีหัวใจ๋เป๋นธรรมะ เอาละโยมป้อโยมแม่ เอาแหมสายเปิ้นมา เจริญพร แม่เด้อ สายสุดท้ายละเนาะ เจ้า จ้า แม่อู้เลย จากแม่แหลงเจ้า ตี้ไหน จื้อแม่นิว อำเภอแม่อาย โอ้ แม่นิว เออ แม่นิวตะวานะเนาะ เจ้า เจ้า อนุโมทนาเด้อ เจ้า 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 เอาละ โยมป้อโยมแม่ ในติ๊ดหน้าเฮาก็มาปะกั๋นใหม่เนาะ ยังถ้ามีลมหายใจ๋ ยังมีชีวิตอยู่ ก็คงจะได้อยู่ตวยกั๋นเน้อ โยมป้อโยมแม่ วันนี้หมดเวลา เวลาหมด ไว้เพียงเต้าอี้ บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง